อ
อ
ค
ค
อ
ค
Thank you.
อ
อ
เ
เ
San gua.
Thank you.
เ
เ
เ
ค
ค
เ
Itu kata
อ
เ
เ
เ
อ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 
อ
เ
อ
ค
อ
เ
ค
น
เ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 
อ
ค
เ
อ
ไม่ได้กินต้องไป
อ
เ
เ
อ
เ
Thank you.
อ
Thank you.
เ
ค
เ
Oke.